హాయ్ అండి, నమస్తే. నేను మీ దేవి. వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో మీకు సొంటి అంటే డ్రై జింజర్, దీంతో ఒక మంచి మెడికల్ వాల్యూస్ ఉన్న ఒక మంచి టేస్టీ రెసిపీని మీకు ఈరోజు చూపించబోతున్నాను. అదే పఫ్ చాక్లెట్స్. ఇది చాలా టేస్టీగా, చాలా ఈజీగా తయారు చేసుకోవచ్చు. మన ఇంట్లో చిన్నపిల్లలకి జనరల్గా సీజన్ మారే కొద్దీ కఫ్, కోల్డ్ అనేవి బాధిస్తూ ఉంటాయి. అలాగే పెద్దవాళ్ళకు కూడా. దాంతోపాటు ఇండైజెషన్ ప్రాబ్లం ఉన్నా ఏమున్నా సరే దీన్ని ఒకసారి తయారు చేసుకొని మీరు 6 months పాటు వీటిని స్టోర్ చేసుకొని పెట్టుకోవచ్చు. చాలా ఈజీగా, ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా అందరికీ సూట్ అయ్యి ఈ కఫ్ చాక్లెట్స్ని ఎలా తయారు చేసుకోవాలో ఈరోజు వీడియోలో మనం చూసేద్దాం. కఫ్ చాక్లెట్స్ తయారు చేసుకోవడం కోసం ఇలా డ్రై జింజర్ని తీసుకోండి. డ్రై జింజర్ అంటే ఇదేనండి, సొంటి అంటారు దీన్ని. ఇది మనం ఇలాగా విరిస్తే విరిగిపోతుంది. ఒకవేళ మీ దగ్గర ఇలా డ్రై జింజర్ లేకపోతే పచ్చి అల్లాన్నైనా తీసుకొని చెక్కు తీసి సన్నగా తురిమి పెట్టుకోవాలి. ఇప్పుడు ఈ డ్రై జింజర్ని కూడా ఇలా కాకుండా కొద్దిగా దంచి తీసుకున్నాం. ఇలా దంచుకుంటే సరిపోతుంది, కొంచెం కచ్చా పచ్చాగా దంచిస్తే. ఇప్పుడు నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాం. ఇప్పుడు స్టవ్ మీద ఇలా కడాయిని పెట్టుకొని దాంట్లో ఏమీ యాడ్ చేయకుండా ఓన్లీ ఈ దంచుకున్న ఈ సొంటిని మాత్రమే వేసేసి లో ఫ్లేమ్ మీద డ్రై రోస్ట్ చేసుకోవాలి. మంచి సువాసన వచ్చేంత వరకు దీన్ని ఇలాగా ఫ్రై చేసుకోవాలి. ఇది కొద్దిగా కలర్ మారి మంచి ఫ్లేవర్ వస్తున్నప్పుడు స్టవ్ ఆఫ్ చేసుకొని దీన్ని పూర్తిగా చల్లారిన తర్వాత ఫైన్ పౌడర్ లాగా ప్రిపేర్ చేసుకోవాలి. ఇలా మనకి మెత్తటి పౌడరు ప్రిపేర్ అయిపోయింది. ఇప్పుడు దీంతో చాక్లెట్స్ తయారు చేసుకున్నాం. ఇలా స్టవ్ మీద ఒక ప్యాన్ పెట్టుకుని దాంట్లో 1/2 కప్పు వాటర్ని యాడ్ చేసుకొని ఈ వాటర్లోనే 2.5 కప్పుల బెల్లాన్ని తీసుకోవాలి. అంటే మనం ఏ కప్పుతో అయితే సొంటిని తీసుకున్నామో అదే కప్పుతో మనం 2.5 కప్పుల బెల్లాన్ని ఇందులో యాడ్ చేసేసుకోవాలి. కొద్దిగా ఈ బెల్లం మెల్ట్ అవ్వడం కోసం వాటర్ని పోసుకుంటే చాలు. ఎక్కువ వాటర్ పోసేసుకుంటే మనకు పాకం రావడానికి ఎక్కువ టైం పడుతుంది. ఇలా తిప్పేసుకుంటూ ఈ బెల్లం మొత్తం మెల్ట్ అయ్యేంత వరకు ఇలాగా కరిగించుకోవాలి. ఈ బెల్లం మెల్ట్ అయ్యేలోపు మనం ఇలాగా ఒక ప్లేట్కి నెయ్యిని ఇలా అప్లై చేసి రెడీగా పెట్టేసుకోవాలి. కొద్దిగా నీళ్ళు పోసాం కాబట్టి మనకి పాకం అనేది త్వరగానే వచ్చేస్తుంది. ఇలా నెయ్యి మొత్తాన్ని ఇలా గ్రీజ్ చేసుకుని ఉంచుకుంటే మనకి చాక్లెట్లు చేసుకోవడం అనేది ఈజీ అవుతుంది. ఇలా బెల్లం మొత్తం మెల్ట్ అయిన తర్వాత మనం రెడీగా తయారు చేసి పెట్టుకున్న ఈ సొంటి పౌడర్ని ఇందులో వేసేసి ఒకసారి బాగా మిక్స్ చేసేసుకోవాలి. ఇలా సొంటి పౌడర్ మొత్తం మిక్స్ చేసుకున్న తర్వాత దీంట్లోనే ఒక 1/2 స్పూన్ మిరియాల పొడిని కూడా వేసేసి దగ్గరగా ఇప్పుడు దీన్ని ఉడికించేసుకోవాలి. ఇలా ఉడుకుతున్నప్పుడే దీంట్లో ఒక 1/2 స్పూను నెయ్యిని యాడ్ చేసుకున్నాం. దీనివల్ల ఫ్లేవర్ అనేది చాలా బాగుంటుంది. ఇప్పుడు మొత్తం ఇలా కలుపుకుంటూ ఉడికించుకోవాలి. ఈ ప్రాసెస్ మొత్తం మనకి లో ఫ్లేమ్లో మాత్రమే జరగాలి, లేదంటే ఇది అడుగు పట్టేస్తుంది. ఇలా పాకం మనకి రెడీ అయింది కదా. ఇప్పుడు ఒకసారి చెక్ చేసుకున్నాం. కొద్దిగా పాకాన్ని ఇలాగా వాటర్లో వేసుకోవాలి. ఇది మొత్తం మనకి ఇలా దగ్గరగా అయిపోతూ ఎక్కడ మన చేతికి అంటుకోకుండా ఇలా బాల్లా రెడీ అయిపోయింది. అంటే మనకి పాకం అనేది రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని ఈ కడాయిలోనే కొద్దిసేపు దీన్ని ఇలాగా తిప్పుదాం. అంటే ఒక ఫ్యూ సెకండ్స్ పాటు ఇలా ఫ్యూ సెకండ్స్ పాటు తిప్పుకున్న తర్వాత ఇప్పుడు ఈ పాకాన్ని నెయ్యి రాసిన ప్లేట్లోకి ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఇలా ట్రాన్స్ఫర్ చేసేసిన తర్వాత కొద్దిగా వేడి చల్లారిన తర్వాత మనం చాక్లెట్స్ లాగా చుట్టేసుకుందాం. ఇదిలా కొద్దిగా గోరువెచ్చగా ఉన్నప్పుడే స్పూన్తో కొద్దిగా తీసుకుంటూ ఇలా మనం చాక్లెట్ లాగా వేసుకోవాలి. ఒకవేళ మీ ఇంట్లో మరీ చిన్నపిల్లలు ఉన్నట్లయితే ఇక్కడ చిన్న టూత్ పిక్ పెట్టేసి మనం లాలీపాప్లా తయారు చేసి ఇచ్చేస్తే హ్యాపీగా వాళ్ళు కూడా తినేస్తారు. ఇలా కొద్దిగా తయారు చేసి మనం పక్కన పెట్టుకుంటే తర్వాత షేప్ చేసుకుందాం. ఎందుకంటే ఇది కొద్దిగా వేడిగా ఉంది, మరీ ఎక్కువ చల్లారిపోతే మనకి ప్లేట్ నుంచి రాదు అది. అందుకే మనం ఇలాగా తయారు చేసుకున్నాం కొద్దిగా. ఇలాని కొద్దిగా తీసుకున్నాం కదా. ఇప్పుడు దీన్ని చాక్లెట్ లాగా షేప్ చేసుకున్నాం. ఇలా కొద్దిగా చుట్టేసుకుంటే, రోల్ చేసుకుంటే మనకి చాక్లెట్ అనేది రెడీ అయిపోయింది. ఇలా అన్నిటినీ చేసేసుకోవాలి. ఇలా గట్టిగా ప్రెస్ చేసుకుంటే ఇలా చేసుకుంటే ఇది రౌండ్గా రెడీ అయిపోతుంది. అంతే.
అంతేనండి, ఇలా రౌండ్గా చుట్టేసుకుంటే మనకి షేప్లో కఫ్ చాక్లెట్స్ అనేవి రెడీ అయిపోతాయి. ఇవి కంప్లీట్గా చల్లారిపోతే ఒకదానికొకటి అంటుకోకుండా చక్కగా విడివిడిగా ఉంటాయి. చూసారా ఎలా సౌండ్ వస్తుందో? అంటే ఇది మనకి చక్కగా రెడీ అయిపోయింది. ఇలా మొత్తాన్ని ప్రిపేర్ చేసేసుకోవాలి. చూడండి, కొద్దిగా చల్లారే కొద్దీ ప్లేట్ నుంచి మనకి చాలా ఈజీగా సెపరేట్ అయిపోతుంది. ఒకవేళ మీకు మరీ అంటుకున్నట్టు ఉంటే ఒక్క నిమిషం మనం స్టవ్ మీద పెడితే మళ్ళీ మనకి సెట్ అయిపోతుంది. ఇది మనకి 6 months వరకు స్టోర్ చేసుకోవచ్చు. చాలా ఈజీగా ఇలా మనం ప్రిపేర్ చేసేసుకోవచ్చు. అంతే, అన్నీ ఇలా రెడీ చేసుకుంటే మనకి ఎంతో ఈజీగా ఈ కఫ్ చాక్లెట్స్ అనేవి రెడీ అయిపోతాయి. ఇంట్లో పిల్లలకు కానీ పెద్దవాళ్ళకి కానీ దగ్గు, జలుబు, గొంతులో గరగర ఉన్నా, లేక డైజెషన్ ప్రాబ్లం ఉన్నా, పెద్దవాళ్ళకి మోషన్ ప్రాబ్లం ఉన్నా కూడా చాలా ఈజీగా ఈ చాక్లెట్స్ వల్ల మనకు అది ప్రాబ్లం అనేది రిలీఫ్ ఇస్తుంది. సో ఈ సీజన్లో మీరు ఒకసారి తయారు చేసుకుంటే మళ్ళీ మీకు వింటర్ సీజన్ ఎండ్ అయ్యేంత వరకు ఇవి మనకి స్టాక్ ఉంటాయి. ఏంటి ఫ్రెండ్స్, చాలా ఈజీగా ఈ కఫ్ చాక్లెట్స్ని తయారు చేసేసుకోవచ్చు కదా. మరి మీరు కూడా తయారు చేసుకొని మీకు అవసరమైనప్పుడల్లా మీ పిల్లలకి పెట్టండి. అలాగే వాళ్ళని హెల్తీగా, మెడిసిన్స్కి దూరంగా ఉంచండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే ఒక లైక్ కొట్టి మీ ఫ్రెండ్స్కి రెసిపీని షేర్ చేసుకోండి. అలాగే మరిన్ని టేస్టీ రెసిపీస్ కోసం నాదే క్రియేషన్స్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.